뉴페이스 왔어요. 뉴페이스 왔어요. 어머 안녕하세요. 안녕하세요. 가수 박문경입니다. 예. 무심한테 잘 가르치시. 그지요? 잘 걸렸습니다. 이호순의 골프 뿌리고. 여기는 베트남의 나트랑, 나짱이라고도 하고요. 네. 공항에서 한 5분 거리, 시내하고는 40분 거리 정도에 위치하고 있는 KN입니다. KN? KN 골프장. 바람을 이길 수는 없고 네. 바람하고의 전쟁의 골프가 과연 무엇인지 어떻게 해야 되는지에 대해서 오늘 한번 적나라하게 보여드리도록 하겠습니다. 뉴페이스 왔어요. 뉴페이스 왔어요. 어머 안녕하세요. 안녕하세요. 가수 박문경입니다. 예. 강문경 짱. 강문경 짱. 저녁 바람에 억새 울고 바람이 장난 아닙니다. 오늘 고생 좀 할 것 같습니다. 옆에 우리 또 안녕하세요. 개그우먼 정은숙인데요. 응. 근데 사실 우리 옆에 있는 강문경 씨가 오래되진 않았지만 이 골프에 대한 열정, 연습, 그 골프에 대한 사랑은 그 누구한테 뒤지지 않는. 그래서 오늘 라운딩이 더욱더 기대가 될 거고 또 이호순 프로님께서 또 어떻게 봐주실지도 너무너무 기대가 됩니다. 제가 어제 연습장에서 줌을 멀리서 하고 있는데 엄청 안 치시더라고. 신중해가지고 인터벌이 너무 긴신 것 같아가지고 타발이 길다. 네네네네. 네. KN에 올 때는 반드시 이 모자 이렇게 또 끈이 있어야 되고 또 바람이 불어서 모래가 막 사막의 부는데요. 모래가 많이 날리니 약간 스타킹이나 긴 바지를 착용해 주시는 게 안전하죠. 이 정도 바람은 그러면 상중하 중에 어느 정도 돼요? 그냥 아주 작다고 생각해요. 아 오늘은 날씨 덕을 봤다. 그렇죠, 네. 바람하고의 전쟁. 그 전쟁에서 살아남으려면 또 우리 장군말을 잘 들어야 되잖아요. 바람아 멈추어 다오를 부를까요? 그러죠. 그리고 네. 그거 괜찮다. 네. 바람아 멈추어 다오 바람. 바람이 많이 앞바람이 많이 불 때는 티를 좀 낮추시고 그다음에 공의 위치를 조금 이렇게 안으로 들어놓는 건가요? 공줄기가 좀 낮게 날아갈 수가 있어요. 그 네. 대신 이제 이런 현상은 슬라이스가 좀 가만히 될 수 있으니까 그립을 좀 스트롱하게 이렇게 잡아주시면 슬라이스를 조금 방지할 수가 있겠죠. 그립은 좀 강하게 잡고 공은 좀 안쪽으로 넣어놓고 티를 좀 낮게 꽂고. 자, 요거 세 가지는 기본으로 오늘 지키고 가야겠네요. 그럼 뒷바람일 경우에는 뒷바람일 경우는 반대가 되겠죠. 당장식보다 더 높이셔도 돼요. 여기서 조금 뒷바람이니까 뒤에서 던져놓기만 하면은 공이 조금 더 높게 멀리 날아가겠죠. 네. 지금 바람도 이게 앞바람이냐 뒷바람이냐 훅바람이냐 오는 바람에 따라서 이 마음이 다 변화가 그때그때 생기기 때문에 결정하고 치시는 게 좋습니다. 자 우리의 1번 선수 아버지의 강 강문경 오늘 우리 골프뿐이고 게스트입니다. 오 굿샷. 우측으로 갔다가 다시 바람 때문에 왼쪽으로 갑니다. 다음 타자는 정은숙 여자 개그우먼 중에 골프탑 절대 강자. 오, 와, 안으로 들어옵니다. 와, 굿샷. 바람과 맞네. 지금 공이 낮기 때문에 발가락 쪽에 체중을 무릎을 낮춰서 살짝 낮춰주세요. 발가락 쪽으로. 굿샷. 오, 이제 바람을 이용하는 법을 알았어. 어제 연습한 효과가 있는 것 같아요. 이도 오늘 좀 치네? 맞네? 강문경을 찾으래. 저기. 코스 관리하시는 분 같아. 플레이어 같지 않아. 오늘 피를 안 끄고 러프 피를 끄는데요. 그래서 러프에만 있어요. 오, 좋은데? 오 진짜 좋다. 굿샷. 100 봤어요? 저는 이 클럽이 응. 1879 오락 제작품인데요. 개조했어요. 샤프트를. 어떻게요?
80m 정도 나갈 수 있게. 아, 90밖에 안 나갔습니다. 잘못 맞은 거 아니에요? 지금 탑볼만 탑픽선 같았어 소리가. 뒷바람에 높게 날리기 위해서 티를 좀 높게 꽂았는데 터치 소리가 좀 안 좋았습니다. 아. 와, 지금 피칭 쳤거든? 100을? 110을? 언제까지 간다. 그래서 그랬구나. 얼라이먼트가 약간 우측을 바라보고 있었고 그 다음에 체중이 앞으로 쏠리면서 맞았기 때문에 좋은 터치 소리는 안 났습니다. 맞아요. 체중이 앞으로 쏠린 것 네. 같아요. 프로님이 그냥 이렇게 친선이라 할 때랑 우리가 재미내기 할 때는 샷이 완전 달라지는 이유가 뭐죠? 아 그거는 이제 머니 때문이죠. 머니 해도 머니가 걸려 있으면 집중력이 더 갑니다. 영업용 샷이 따로 있으신 거예요? 일단 클럽을 좀 바깥으로 아웃으로 좀 꺾어주세요. 올려줘. 아 지금도 인이야. 그렇죠. 네. 그대로만 던져요. 조금 가까이 쓰시고 좁히시고 어드레스 폭 좁히시고 하지만 잘했어요. 그렇고 샷. 오. 오케이. 이래 맞춰야 되는데 이렇게 돼 있단 말이야. 그래서 아웃으로 갔다 인으로 올렸어. 와, 이렇게. 요번엔 어땠나요? 이번에 좀 헤드업성이 좀 있었고 그다음에 약간 경사가 내리막이어서 발가락 쪽에 힘을 약간 실어놓고 약간 더 오픈해서 치셨으면 왼쪽이 좀 이렇게 열리면서 편안한 스트로크가 됐을 텐데 너무 이렇게 똑바로 쓰셔가지고. 네. 지금 그린을 바람이 상당히 센데요. 네. 이 정도면은 뒷바람 영향이 있고 그린의 오르막이나 평지성이나 내리막을 좀 감안해서 치시는 게 오히려 더 바람에 그린에서도 바람을 의식해서 나이스 말하면서 저도 들어가요. 참 쉽지요. 까비. 네, 항상 강 대표님 머리 다운 항상요. 아, 끝까지 마무리 잘했어요. 참 잘했어요. 케인에서 드라이버 처음 잡는 것 같아, 문경 씨. 그대로 스윙 자신 있게 돌려요. 와우. 와. 정형외과에서 사진을 찍으면 약간 이렇게 틀어져 있어요. 어. 그러니까 이거를 이렇게 틀려고 하니까 순간 겁먹죠. 근데 아까 진짜 에이밍을 완전히 45도 정도 확 바꿔버렸어. 근데 똑바로 가더라고. 오, 굿샷. 온되는 거 아니야? 진짜? 와, 얼라이먼트 해보겠습니다. 이쪽 바람이잖아, 이쪽에서 네. 이렇게. 조금 이렇게 쓰시면 돼요. 와, 똑바로. 뭐야, 지금 은숙이 언니 계속 지금 바르지 않고 이웃은 프로님 쫓아오고 있어. 그러니까. 와, 오케이. 나이스 버디. 어허요. 오, 안 돼. 이게 차이구나. 그렇죠. 여기서 차이가 나는구나. 항상 응. 어깨로 핀을 맞추다 보니까 자기도 모르게 응. 방향을 약간 우측으로 이렇게 향해서 쓰니까 실제 약간 박혀만 나와요. 응. 그래서 페이스로 방향을 맞추고 응. 기찻길 라인을 가질 수 있게. 오, 나이스. 어때요? 아니 좋죠? 네. 오호. 나이스 파. 언니 파펀. 네, 다음 기회에. 역시 이효승 프로를 만났더니요. 뭔가 하나가 해결되는 느낌이죠. 아니. 무심한 게 잘 가르치시죠. 그렇지요? 그리고 손을 딱 이렇게 밀어주잖아요. 그러니까 그렇게 하세요. 저렇게 하세요가 없어요. 괜찮아요. 막 인위적으로 막 시키면 하기 싫잖아요. 다 너무 작게 써요. 이렇게 너무 좁게 써. 에어가 좋아요. 우측으로 서서 이제 훅바람이 심해서요. 네. 지금도 그렇고 좀 벙커 쪽을 보고 예. 왼쪽으로 돌아가는 거
벙커를 보고. 나이스! 와우! 와우! 들어간다! 오! 위에서 왼쪽으로 돈다! 나이스! 오, 나이스! 아니, 그래. 오, 진짜 이우수 프로님이 손만 대주면 금방 다. 와, 너무 놀랍다. 아우, 어머 계속 발성했어. 그러니까요. 모두 8개 하겠다고요? 하나도 아니에요. 발성 연습이에요. 우측 끝에서 약간 드로송으로 구질을 한번 만들어서 네. 원으로 굴러갈 수 있게. 드로우로 해서 그린 주변에서 굴러갈 수 있게. 오, 진짜 드로우 걸어서? 와, 대박! 맘먹은 대로 되네. 어려워 어려워. 아빠를 너무 심해서 런이 안 생겼어. 아빠 너무 심해서. 아, 오케이. 부드럽다. 쫙 벌려. 네, 좋아. 그리고 항상 여기가 방향 와우, 굿샷. 아 이번에 1m 다 풀었네. 근데 지금 핀이 완전히 그냥 산 위에 있어. 산 위에 펄럭거리고 있어. 태극기처럼. 투혼 시도. 와우. 들어간다. 나이스. 버디. 오호. 아이고, 수고하셨습니다. 아유, 수고하셨어요. 아우, 멋졌어. 한번 해볼까? 자, 내 골프뿐이고. 아, 그니까요. 오늘 어땠어, 근데? 잘 걸렸습니다.